네, 다른 데서 제가 마사지 받을 때는 사실 목만 이렇게 마사지를 받았었거든요. 근데 이 기계는 등줄기를 따라가면서 따뜻한 온열 치료기가 왔다 갔다 하면서 뜸 떠주고 마사지 받듯이 이렇게 마사지를 해주니까 평소에 허리가 많이 아프고 불편했는데 그 긴장이 쫙 풀리면서 근육이 완화되는 느낌이었어요. 저희 회사는 우리 가족 건강 충전소를 모토로 건강기계를 개발 생산하는 기업입니다. 저는 17년간 의료기 연구, 제작 경력을 바탕으로 세계 최고의 마사지 기능을 가진 차별화된 제품과 고품격 서비스를 융복합하여 4차 산업에 대비하고자 회사를 설립하게 되었습니다. 이들은 오랜 현장 경험을 토대로 가정에서 손쉽게 지친 몸을 풀어주고 숙면까지 한 번에 해결하는 숙면 마사지 베개를 개발해 면세점, 전자제품 매장 등 다양한 곳에서 판매되고 있으며 국내뿐 아니라 해외 관광객들로부터 많은 인기를 얻고 있다. 혁신적인 베개를 개발해 많은 호응을 얻은 데 이어서 이번에는 안마의자를 개발하셨다고 들었는데요. 어떤 제품인지 소개 부탁드릴게요. 최근 안마의자에 대한 관심이 많아지고 있는데 실질적으로 안마의자를 경험한 고객들의 가격 대비 만족도가 낮은 것이 현실입니다. 그 이유는 섬세한 마사지와 고객들이 선호하는 뜸 기능과 지압 기능, 온열 기능이 미미하고 안마의자에 내장된 마사지 롤링체가 고무로 제작되어 친환경적인 부분이 결여되었기 때문입니다. 저희는 이러한 부분을 보완 개선하여 전 세계에 자신 있게 내놓을 수 있는 한국형 안마의자를 국내 기술로 개발, 제작하였습니다. 기존 제품은 단순한 방식으로 목을 마사지하지만 이곳 제품은 12경락 중 중요한 목과 어깨 사이의 견정이라는 혈자리를 집중적으로 주물러주고 풀어주는 것이 큰 특징이다. 그렇다면 기존의 안마의자와는 어떤 차별점이 있나요? 기능적 특징으로는 척추에 부담을 주지 않고 요란한 동적 움직임보다 한국적인 정적 움직임을 통해 숙면과 피로회복에 많은 도움을 줍니다. 또한 뜸과 지압판의 상하 이동으로 정적이고 편안함을 가미하여 사용자의 편의를 중요시했는데요. 기존 온열 의료기를 사용한 고객의 불편함과 꼭 누워서 사용해야 하는 번거로움을 한 번에 해결한 혁신적인 제품입니다. 저희 제품은 앉아서뿐만 아니라 사람이 가장 편안하게 느끼는 자세인 엄마 뱃속과 같은 태초의 자세, 즉 제네시스 포즈로 마사지와 뜸, 지압을 즐길 수 있으며 등받이를 100도에서 168도까지 원하는 각도로 조절할 수 있습니다. 그리고 37분 작동이 끝나면 자동으로 등판을 앉아 일으켜 세워줍니다. 제가 이 안마의자를 직접 체험해 볼까 하는데요. 대표님께서 설명 좀 해주세요. 뜸 기능과 마사지 기능을 적절하게 배분한 전자동 모드는 내부 도자가 상측에서 하측으로 수회 왕복 마사지를 합니다. 총 13개 지점에서 1분씩 정지하며 뜸을 하는데요. 상측에서 하측으로 왕복 마사지를 실시합니다. 다시 13개 지점에서 1분씩 정지하며 뜸을 하는데요. 잔여 시간 동안 내부 도자가 상측에서 하측으로 느낌 있는 온열, 뜸, 지압 기능을 수행합니다. 동작 시간은 37분으로 최대 60분까지 설정 가능합니다. 이제 집중 뜸 모드로 변경해 보겠습니다. 내부 도자가 상측에서 하측으로 이동하며 총 13개 지점에서 약 2분씩 뜸을 합니다. 반대로 하측에서 상측으로 다시 2분씩 뜸을 하는데요. 설정 시간은 37분으로 동작 시간이 남아 있더라도 모든 동작이 끝나면 자동 종료됩니다. 마사지 모드는 정지하지 않고 집중적으로 마사지하는 모드인데요. 37분 설정된 시간 동안 상측에서 하측으로 왕복하며 쉬지 않고 마사지합니다. 이 안마의자는 숍을 방문한 고객들이라면 무료로 체험해 볼 수 있으며 구매 및 안마의자 렌탈 문의는 고객센터 공식 홈페이지를 통해 안내받을 수 있다. 이렇게 안마와 힐링을 접목한 새로운 트렌드를 만드셨는데요. 해외 시장 진출을 위해서도 노력하고 계시다고요. 현재 부산에 2호점을 준비 중이고 안성, 평택, 여수, 서울, 강릉, 수원, 안동,
경주 등지에서 문의가 폭주하고 있는 실정입니다. 해외 시장으로는 몽골 울란바토르, 하노이, 호치민, 홍콩 등 다양한 국가와 계약을 체결하였고 현지 지점 오픈을 준비하고 있습니다. 오랫동안 의료기 사업에 매진해오면서 깨달은 것이 있다는 김동훈 대표. 100세 시대를 맞이한 지금 건강을 생각하는 사람들에게 지팡이를 파는 것이 아닌 지팡이를 버리게 하는 것이 진정한 사업가의 마인드라고 주장한다. 안마의자 사업을 통해 국민의 몸과 정신을 건강하게 돌보는 것은 저희의 사명이라고 생각합니다. 또한 4차 산업의 흐름에 맞춰 안마의자를 안마 로봇 수준으로 발전시킬 것입니다. 앞으로도 건강 마사지 기업으로서 뉴 비즈니스 모델로 새로운 시장을 펼쳐나가는 데 앞장서겠습니다.